자, 김다현 캐스터, 전국에 또 비 소식이 있더라고요. 날씨 전해주시죠. 네, 맑은 가을 날씨를 만끽할 새도 없이 오늘 다시 전국에 가을비 소식이 있습니다. 현재 서쪽 지역을 중심으로 곳곳에 비가 내리고 있는데요. 퇴근길 무렵에는 서울을 포함한 전국 대부분 지역으로 확대되겠고요. 비는 내일까지 이어지겠습니다. 예상 강수량은 중부지방과 전남 해안, 제주도와 울릉도 독도에 30에서 80mm가 내리겠고요. 충청과 호남, 경북 북부와 경남 남해안에 최대 60mm, 그 밖에 영남 지역은 5에서 30mm가 예상됩니다. 비는 내일 오후 남부지방부터 차츰 그치겠습니다. 오늘 서해안과 남해안, 제주에는 강한 바람이 불겠습니다. 특히 서해안은 강풍 예비특보가 내려져 있는데요. 오늘 밤부터 시속 70km 이상의 강한 바람이 불겠습니다. 시사물 관리와 안전사고에 각별히 유의하셔야겠습니다. 오늘은 비가 내리면서 어제보다 기온이 1, 2도가량 낮겠습니다. 서울 27도, 대전 24도, 대구와 부산은 26도가 예상됩니다. 수요일 오후부터 비가 그치면서 다시 맑은 날씨를 보이겠습니다. 지금까지 서대문 독립공원에서 날씨 전해드렸습니다.